동나무 집장가에 갈대나 소녀같이 하얗게 밤을 새우네. 김이 나는 찻잔을 나주하고 수모으는 바람소리, 한번 내가 불러봤어. 이 전유진 그 17살, 아주 노래 잘해. 목구멍이 탄탄해. 아직 처녀 맛이 나네. 처녀 맛. 아주 그냥 피리도 그 한 번도 그 갈라진 적이 한 번도 없는, 빵꾸가 한 번이라도 이렇게 콕 난 게 없는 처녀성을 지닌 목소리. 그 목소리에 그 목구멍 기관지, 그게 아주 조그만 거지. 한 번도 누가 그걸 통과하지 않은 그런 목구멍의 그 처녀성을 가진, 뭐 목구멍이나 뭐 무슨 그쪽 구멍이나 뭐 똑같은 거지. 구멍이란 구멍은 아주 신선한 거니까 순수하고 순정이고 아직도 손때가 안 묻은 그런 목소리.
아름답지. 그것도 뭐 이제 이렇게 저렇게 이제 손을 타면 질이 나고 길이 나면 이제 덜덜덜덜 거리는 소리가 나는 거지. 근데 그러면 또 트롯 맛이 나는 거지 또 이제 이맛저맛 다 보면은 이제 팔색소가 되는 거지. 그래서 안타까워. 지금이 최고로 이쁜 모양이 되니까 처녀가 그래서 아름답고 이쁜 거다 이거야. 오케이, 신중년이요. 화이팅! 즐겁게 재미있게 기쁘게 살아갑시다. 100세 시대까지 수모으는 바람 소리처럼.